สวัสดีครับท่านผู้ชม อ้ายวีระคนชัยภูมิ สำหรับคลิปนี้นะครับ พาท่านผู้ชมมาเบิ่งพิธีกรรมของแต่ละบุคคลนะครับ พุธแรกของเดือน 6 จะมีการเลี้ยงปู่ตาในหมู่บ้านนะครับ และสำหรับอ้ายวีระคนชัยภูมิ มื้อนี้ก็เลี้ยงหอหงส์ เจ้าไฮ่เจ้านา เจ้าที่เจ้าทางไปพร้อมนะครับ เป็นพุธแรกของเดือน 6 ซึ่งตรงกับวันที่ 30 เมษายนนะครับ สิ้นเดือนพอดี การเลี้ยงหอหงส์นะครับ จะบ่แม่นประเพณี แต่ว่าเลี้ยงปู่ตาจะเป็นประเพณีแต่ละหมู่บ้านของทางภาคอีสาน บางจังหวัดเพิ่นก็บ่เลี้ยง แต่ว่าส่วนมากเพิ่นเลี้ยงแทบทุกหมู่บ้านทุกจังหวัดนะครับ ในภาคอีสาน คือเลี้ยงปู่ตาประจำหมู่บ้านของพวกเรา แต่ที่ผมมาเลี้ยงหอหงส์ก็คือเจ้าไฮ่เจ้านา ปู่ย่าตายาย เป็นเจ้าที่เจ้าทางที่ปกปักรักษาคุ้มครองไฮ่นาของเฮา ซึ่งเพิ่นอยู่มาหลายซ้าหลายปีแล้ว และกะเฮาทำลักษณะนี้กะเพื่อความสบายใจนะครับ หลังจากที่เฮาเลี้ยงหอหงส์ เลี้ยงปู่ย่าตายาย เลี้ยงไฮ่เลี้ยงนา เจ้าที่เจ้าทาง หรือเลี้ยงปู่ตาของหมู่บ้านแล้ว ชาวไฮ่ชาวนาทางภาคอีสาน เพิ่นกะสิได้ทำการลงไฮ่ลงนา ซึ่งเป็นข้าวนาปี ไฮ่นาปีเนาะ ท่านผู้ชมเนาะ แล้วกะจะได้ลงไฮ่ลงนาอย่างเป็นทางการ สำหรับมื้อนี้อ้ายวีระกะมาทำ ซึ่งมีอีหยังแหน่เนาะครับเนาะ กะสิมีเหล้าไห ไก่โต อาหารหวานคาว ผลไม้ ทุกสิ่งทุกอย่าง หมากพลู กะซึ่งประมาณนี้ น้ำเปล่า น้ำแดง น้ำส้ม ดอกไม้ ธูปเทียน ขันห้า แล้วก็พวงมาลัย และก็ของเซ่นไหว้อีกต่อไปนะครับ หลังจากที่เฮาเลี้ยงจั่งซี้ เมื่อธูปหมดนะครับ ธูปหมด เฮาจั่งมาลานะครับ และตอนทำนั่นกะ การบอกกล่าวกะบอกในสิ่งที่ดี ในสิ่งที่เฮาหวังพึงปรารถนาจากเจ้าไฮ่เจ้านาของเฮา ให้ปีนี้ให้น้ำท่าหญ้าวังอุดมสมบูรณ์ ให้ข้าวพืชธัญญาหารอุดมสมบูรณ์ ให้ข้าวได้ราคาดี